中美两国的贸易战火在这个周末出现了重大的转机，而且似乎朝向正面的发展。不过我们先来看看华为，这个中国大陆最大的通讯厂商，美国几乎花了一整年的时间对它进行全球性的围堵。包括这个新奇的高潮是美国副总统跑到德国去直接点名华为是世界安全的重大威胁。当然欧洲国家并没买账，而接下来华为的创办人任正非再次上阵接受英国跟美国的共同的访问，不断地强调华为绝没有任何不可告人之事，他甚至邀请川普到华为的深圳总部来看一看。他说华为不会被美国压垮，他甚至说川普好像替华为在打广告一样。不管怎么样，东方去不了还有西方，南方去不了还有北方，无论如何世界这么大，华为绝对会撑得下去。这是整个事情到了周末之前的发展，但随着中美贸易的谈判进入最后的阶段，最后在今天从华府传出来的好消息，川普在面见中美两国贸易谈判代表时竟然释出两个消息。第一，有关于中美两国贸易战停火的期限3月1号，他正考虑要给予延长，让双方能够继续的好好谈下去。第二，更重要的讯息是，他说他正考虑为了要跟美国的司法部来谈是否撤销对华为的控诉。换言之，华为目前深陷在加拿大的财务长孟晚舟，如果这样的话，他渴望获得释放。换言之，华为整个的情况也可能得到解围。真是否如此，要看川普说话是真是假。不过，这似乎也印证了整个华为的命运的确跟中美的贸易战火是紧紧的相连。全球媒体目光齐聚，场外警力升级。各国领袖级人物齐聚慕尼黑安全会议，今年阵仗更是特别。除了美国第一千金、白宫高级顾问伊凡卡、德国总理梅克尔、中国国务委员杨洁篪，等一口气迎来两位美国前后任副总统。People who are with you is not leadership.拜登率先发难，暗批川普把民之所欲丢一旁，台下掌声如雷。I promise you, as my mother would say, this too shall pass. We will be back. We will be back. Don't have any doubt about that. 话都还没说完，台下又加码频频鼓掌。但轮到现任副总统上台，气氛瞬间动到最高点。I bring greetings from the 45th President of the United States of America, President Donald Trump. 这五秒绝对不是被消音，台下的静默代表的正是当今川普与各国的外交关系，而本来要商讨国际安全的会议，竟成了中美两国的吵架大会。The United States has also been very clear with our security partners on the threat posed by Huawei.And other Chinese telecom companies. I hope some Americans will have a little bit more confidence in themselves and be a little bit more respectful to other people, people in the so-called old world. People should not and cannot be misled. 华为成了国际安全会议的主角，中国要美国重学尊重二字怎么写，而美方则老是说中国用澳包损害国安。We must protect our critical telecom infrastructure. And America is calling on all our security partners to be vigilant and to reject any enterprise that would compromise the integrity of our communications technology or our national security systems. And Chinese law doesn't require companies.To install backdoors or collect intelligence. 即使同场不同台，这一来一往的交锋极其猛烈。安全会议结束后，华为创办人任正非再度露面，分别接受英国和美国媒体的专访，高分贝还击。他不可能扼杀掉这个我们的这个，不可能扼杀掉我们，因为这个世界离不开我们，因为我们比较先进。这是孟晚舟被捕后，任正非首度接受外媒访问，他自信满满，呛得很大声。那西方不亮，还有东方亮啊！黑了白方，还有南方啊，对吧？美国不代表全世界，美国只代表一部分人。
摆明不靠美国吃穿，一改过去低调作风。而被问到孟晚舟若真的锒铛入狱，他这么说：这种政治陷害这种做法呢是不可取的。至于孟晚舟个人现在没有自由，我们公司三年我都没影响，你看发展速度更快了，那走得更好了。所以抓完孟晚舟可能这个抓错了，他以为抓了我们就垮了，就抓了你看我们也不垮呀，我们在前进啊。面对英国媒体，他话说得特别大声，但面对美国媒体，态度则略有不同。I think both China and the United States are of large scale, and while those powers clash, our company is as small as a tomato. We are not that. We do not carry that big weight, and neither does Miss Meng Wanzhou. And I don't think Meng Wanzhou has anything to do with the clashes between the two powers. 而尽管华为案从孟晚舟被捕后，全球舆论几乎一面倒。发展近三个月后，据华为于门外的趋势开始有了转圜。英国率先释出讯息，认为华为带来的安全风险可被控管，此话引发连锁效应。去年十一月，曾阻止电信商使用华为 5G 设备的纽西兰也开始松口。Through a pretty rigorous assessment independently via the GCSBs. There has been no final decision here yet, Duncan, and it's really important for me to put out that statement because, of course, this is an independent process to date that happens through our legislation. 英美加及纽澳等五国情报单位所组成的五眼联盟，英国、纽西兰一改强硬态度，加拿大恐碍于曾与中国签下协定，禁用华为得面临天价违约金。就连德国也认为，直接排除华为特定一家五 G 制造商并不合法。且对世界各国而言，不用华为 5G 就得改用 Nokia 或 Ericsson。 问题是这两家的 5G 发展都远远不及华为。因此各国权衡资安与整体 5G 发展后，不得不纷纷倒戈。任正非高喊世界离不开我们，试图为华为止血。且三月一日，加国政府将对孟晚舟引渡案做出裁决，中美的华为之战又将掀起另一波高潮。